မင်္ဂလာပါသူစာ reading channel ကနေကြိုဆိုပါတယ်မောင်ထွန်းသူဘာသာပြန်ဆိုထားသောနှလောကအခန်းနှစ်ကိုဆက်လက်တင်ဆက်ပေးသွားမှာပဲဖြစ်ပါတယ် Lost Lia စိတ်တကြစေယောအလိုရှိသည်စေကံမှုစေယောမှနေစရာနဲ့အစာအခမဲ့ပေးမည်ထောက်ပံ့ကျင်းငွေဂီနီတရားရမည်ခံထားခြင်းခံရသူအားတက္ကသိုလ်ကသင်တန်းများတက်ခွင့်ပြုမည်ပေါမခမအီဝင်းညင်ပယ်မှုကြောင့်စိတ်တက်ကြကတောကနှင့်နေလာခဲ့ရသည်မှာတရင်ပတ်နှစ်ပတ်မြကြာခဲ့သည်ထို့နောက်ចောင်းသားများတမကကြောညာတင်ပုံးထက်ရှိခွဲစိတ်ကုပညာရဲ့ဆရာတင်နှင်းများဝမ်းဆွဲအတက်ပညာတင်နှင်းများတေမှုတေခင်လက်တွေ့သရုပ်ပြပွဲများနှင့်နောက်ဆုံးနှစ်ចောင်းသားများအတွက်ကားပွဲများစသည့်ကြောညာပေါင်းအမြောက်အများကြားမှအထက်ပါကြောညာသည်ကျွန်တော်ရင်ဆိုင်နေရသည့်ဒုက္ခမှလွတ်မြောက်ရာလွတ်မြောက်ကြောင်းဖြစ်နိုင်မည့်အလားအလာတစ်ခုဟုယူဆရပါသည်။သို့တော်လည်းမျောလင့်ချက်တော့ရဲရဲမထဝင်မြည်တော့ပင်ဖြစ်စေကျွန်တော်လိုလူစားចောင်းသားများလက်မဦးမီကိုကဦးအောင်လောက်ပါမှဟုသဘောရသည်။ကျွန်တော်သည်ကြောညာတင်ပုံးရှိမှလှင်မြန်စွာခွာလာခဲ့ပြီးဂလီမိုးတောင်ကုန်းလမ်းအတိုင်းခြေကုံတုပ်လာခဲ့သည်။အစိမ်းရောင်တက်ရထားကြီးတစည်းပေါ်သို့အပြေးလွှားတက်၍လိုက်လာခဲ့သည်။ထို့ခေတ်အခါကဂလတ်စကိုမြို့သူမြို့သားများတပဲနှင့်ပေးယုံများဖြင့်ဖင်ပူလာအောင်ပြင်းလာအောင်ခရီးအဝေးကြီးစီးနိုင်သောခရီးသွားရည်များဖြစ်ပါ၏စိတ်တစားစေယုံသည်မြို့အနောက်ဖက်လေးမိုင်အကွာ၌တည်ရှိသည်တောင်ပိုင်းဒေသဖြစ်၍စေယုံပပတ်လည်းမှာတောအုပ်ကလေးဝန်းရံထားသည်ထဲဝါခံရသောအဆောက်အုံတစ်ခုဖြစ်၏ဆောက်ထားပုံမှာရဲတိုက်ကြီးတစ်ခုနှင့်တူသည်စေယုံ၏ဘေးတွင်ပန်းဦးရည်များမျက်ခင်းစိမ့်စိမ့်များနှင့်တတိချံများရှိ၍စေယုံပိုင်းမြေတစ်ခုလုံးကိုအုတ်တတိုင်းကာထားသည်စေယုံအဝင်ဂိတ်အရောက်တွင်ကျွန်တော်ကကိစ္စကိုပြောပြသည်ကျွန်တော်အားချက်ချင်းပင်ဝင်ခွင့်ပြုသည်အဆောင်တဦးကကျွန်တော်အားဘေးတစ်ဖက်တစ်ချက်တွင်တစ်ပင်များတန်းစီနေသောလမ်းသွယ်အတိုင်းခေါ်သွားသည်အတန်ကြာများလျှောက်မိသောအခါပန်းရွယ်ပန်းကက်များဖြင့်အကွက်ဖော်ထားသည့်စင်ဝင်တစ်ခုအောက်သို့ရောက်သည်ထိုစင်ဝင်အောက်မှဖြက်ရင်ဝင်သွားသည့်အခါစေယောအုတ်ချုပ်ရဲ့အရာရှိဤရုံးကန်းဝင်ပေါက်တို့ရောက်သွားသည်ဒေါက်တာကေဗင်တန်သည်သူ့ခေတ်သူ့အခါကရှေတန်းရောက်နေကြသောနိုင်ငံခြားသားများထဲမှတဦးအဖြစ်အသည့်အမှတ်ပြုခြင်းခံထားရသူဖြစ်သည်သူသည်အယက်မြင့်မြင့်ပိန်ပါပါအသားအရည်ဖြူရော်ရော်ဖြော့တော်တော်သူ့အမူအရာသည်စိတ်ရှုပ်ထွေးနေသည့်ပုံစံမျိုးရှိသည်ဇပွဲ၌ထိုင်နေရမှကျွန်တော်အားစီး၍ကြည့်လိုက်တော့အကြည့်သည်ဆူဆူရှာရှာရှိလာ၏သူ၏အဝါရောင်မျက်လုံးအစုံသည်ကျွန်တော်စိတ်ကိုညှို့နေသည်နှင့်ခံစားနေသည်ကို့အားနှင့်ချက်ကိုသိနေသောကျွန်တော်သည်အားငယ်သလိုဖြစ်မိပါသည်တအားသည်၍ကို့စိတ်ကိုတင်းကသူ့မေးသမျှဖြေရပါသည်ကျွန်တော်နာမည်ကိုထပ်တလဲလဲရေရွတ်နေသောဒေါက်တာကေဗင်နန်အားကြည့်ပြီးကျွန်တော်အံ့အားသင့်နေမိသည်ထို့နောက်သူ၏ပြောသံကိုကျွန်တော်ကြားလိုက်ရပါသည်လွန်ခဲ့တဲ့3နှစ်ကစကော့တစ်ရှီအတင်းတင်းလုံးကိုဥဆောင်ခဲ့တာမင်းမဟုတ်လားဒါကဒီလိုပါခင်ဗျာကျွန်တော်စကားထင်နေသည်အမှန်အတိုင်းကတော့ကျွန်တော်ဟာသူ့ဒီခေါင်းတစ်ချက်နှိမ့်လိုက်ပြီးရင်းနှီးဖော်ရသောအပြုံးဖြင့်ကျွန်တော်အားလှမ်းကြည့်သည်အဲ့ဒီတုန်းကပွဲကိုငါကြည့်ခဲ့ရတယ်မင်းကစားသွားတာတော်တော်လေးကောင်းတာပဲကွင်းကရှွန့်တိတ်မများရင်အဲ့ဒီနေ့ကမင်းကိုချောင်ချောင်ကလေးနဲ့နိုင်မှာကဲထိုင်နေကွာကလပ်ထိုင်ပေါ်ထိုင်လိုက်ရင်တတောင်တတာရှိတယ်ဆိုတာမင်းတွေ့မှာပါကွကျွန်တော်အသက်ကိုဝအောင်ရှူလိုက်တယ်ကံကောင်းတော့မြည်အရေးလက္ခဏာတော့ပေါ်လာပြီဖြစ်၏သို့တော်လည်းစိတ်ချလက်ချမယုံကြည်ရဲ့ထိုနေ့ကပွဲသည်နိုင်ကျင်စိတ်ဖြစ်ကျွန်တော်အပြင်းထန်အပင်ပန်းခံ၍ကစားခဲ့ရသောပွဲဖြစ်သည်တဲထန်စွာရာနေသောမိုးရေထဲတွင်ပက်နက်တီတစ်လုံးဖြင့်အရှုံးခံခဲ့ရသောပွဲဖြစ်သည်အဝတ်လဲခန်းထဲတွင်ကျွန်တော်မျက်ရည်ပေါက်ပေါက်ကြသည့်အထိစိတ်ထိခိုက်ခဲ့ရသောပွဲဖြစ်၏ဤအလုပ်သည်ထိုနေ့ကရှုံးခဲ့ရသောပွဲအတွက်စုတစုဖြစ်လေမလား Frank Gavinan သည်ဘောလုံးဝသနာအိုးတဦးဖြစ်သည့် Scottish အပျော်တန်းကလပ်မှဖွဲ့စည်းထားသော Quilmes ဘောလုံးအသင်းတွင်ပင်တိုင်ကစားခဲ့သူဖြစ်၏ကျွန်တော်နှင့် Dr. Gavinan သည်ဘောလုံးအကြောင်းကိုနိုင်ဝတ်ကြာနာပြောမိကြသည်ဘောလုံးဝသနာအိုးများသာလျှင်နားလည်နိုင်သည့်ယင်းနှီးခင်မင်မှုကိုကျွန်တော်တို့ရခဲ့ကြပါသည်ထို့နောက်ထိုင်နေရာမှဗျုံးကနေနဲ့ရက်လိုက်ပြီးသူ့လက်ကိုကျွန်တော်ထန်ဆန်တန်းပေးသည်မင်းမနဲ့ဖြံမနဲ့9နာရီဒီကိုလာခဲ့အချိန်အတိုင်းတိတိကျကျရောက်လာလိမ့်မယ်ဆိုတာငါသိပါတယ်ဩတခုရှိသေးတယ်သူကကျွန်တော်အားပြန်ခေါ်သည်
Dimaga, we go to be to be there. Mintago, you die, a council may, may a top and dip at my yet. Do the galant dangle swear you be, the canam young only say any day. Deno are, momadi be, nasanga guinea dan, tell a medicine lambe day. Deno no long not a ring, Piotin this gari a pit de pinny day. Deno me yell out a tea, a singer a bim man can ye, shonga lo shani adigo. Do ye me lidala? Shame me, Nedy Hubin, Dano Timadi. Me do bin pisse, a cool soling, Dano de, Missy Grant e, a canga a dream yago, bain I be pity. Dano nai go le, a bounce I map, ya yun I be pity. Dano de, a cat a came ya nay yin yama, lum yang la gave ye pity. E a loter, dalong gamo do a lode, she night and me mate. Don't say yo ma a lum yata, bo ye a same yendo a low pity. Dano an epi, save in yago, na e ba e lululala, salet, then you nine domi pi. Yashi di tau bang we male, tight dan long laudi. Yata do a kangale, da da na na shidi. Galatai a low lau tata di, egg and a can. An e young goes all the check in hadi, da da ye she la do egg and a can. She a can is sunny di, me who can't a can. Bido, sunny da di south hadi, ye two can't a can. Dano ngani gaya do a kanya, say piasia gondola, a ku a kanjado, a bad bedre, da long laya shidi. Dano e sai da yimale, nyaswa a simpy ladi. A yin no ngaro, dano besan ega, ganta tadi a dinda, sa gate da kaya yi. A ku jado, didi da daji do da ladi. Lash liya se yong yi a sa da jumi di sanidi, a ta an obwe gong la yi. Nana sa so laye. Bang mong nit to bet, what bang chang nit de oo, coffee nit de di wale. Nili za jado, sayo sase a die, subdu de quet. A meda, do maho, da da jone hindi hiri yo chatati hind de quet. Gong be so red to wed away, dangan e bang mo, sati do pity. Nyeni lina y so lay, do not egg as a webo do, la pay ye way yaw la sam ye. Leman edwe, mo a chum muson tetati began body. Do not ro Scotland am yaga. Jin tik kai hu ko ja do mhong mya phi yi nya sa ga do a nye ti si a pyaung le shi de macaroni ko italy khaw swae jo a ta hin ne paung mhou sa ti mya pa win de yin a khwin ye mya a pyin a chain ma ywe mi aut that shi mi bo chang ko win ywe ko sa lo ya ta khu khu win ywe sa nai de a ne song a sa pye mhou de myo myo ne la phi ye ko do a wa sa nai taung nai de sa la mo tai ni do Lung at yaw a nephew, a chain a carne a chain a ya, bamon ne lepe ye maqueta qua lagaro, a mere to say ya nide. Say yo oto ye a yashi a bien, see I went na o shidi. Tau da be da so do pity. A da didi, wa wa pine pie. Dub yo ne daddy, nyan na pine shin. Tau da be daddy. Say yo drain I say le ye, luna mia ah. Lay len dishu di a car, va din ne offi varo e, did the shim ya go. Ni ne dadi, Piazza wadna ji de pi, Yashi la geti a late at the cool pi. Now the Uma, Dow da jenga mi te mi shi, and yoda mi siya wen piti, jenga mi te di, came in a low weather, a mo a yashi di, a low drink to anjedi, nesing out the quaker and drain I picketo, my daughter Samu to cool down, a ma yum yatinga, yo se inga piani shadi, do dole, do di, do a pigo, when ne pusu ni yami. ตัวบัวก็ใส่มันหนักตุ้มยาสาวชาวเย่ลงเงินหายยังแนงเกดีจะนอนอันนี้เพื่อตัวนายพี่สยามาจีมิสซิสมาร์โกมารีอามาพอบยาเบ้เชนเล็ตฮาร์เคยวิ่งมาพี่บ้าสยามาจีดีโกลงกูเดเป็นบิงบ้าบ้าตัวหลานหลับเพื่อดีเมื่อยังจะเป็นเนี่ยสกัดพี่เลยเนี่ยเช็ดตัวลุ่นเนี่ยขัดดูดูตาพี่ได้ดีในทางพี่มุ่งบงดี อัตตาด้านหลังปงสามโยชิดิตัวอีช่อมอพังพยาดอสกาดโลโชอีตายาดออจิตเชพีข้าวมาลงดอลูนามยาเนยเสกตัวเดจัดดิข้าแค่ชอบถุยลาดอเสียงเอาชอยลงงานดิตุลัดเทเรอเซมเพียบีลูชาเลเยชีอีอีลูอาลงดิจะนออาเจนาจวาเสสันจัดดิอีอัตราเปลี่ยนเลยวีเจสุดตบเปลี่ยนดิอันเนพีจะนอกาเลจะนออัลโลโก ดาวน์เวนติดเพื่อช่วยยมมุมชีอาสังเวียนไปบ่ได้สิ่งอื่นดาวน์เวนเดียมยามาเส้นเวนซาโบเล่กางดีเลวยาดิมยามาเล่อเมียวส่งเพื่อได้สิ่งว่ามยาทบียาดอเลวดีจะนอดาวน์เวนเพื่อได้สิ่งอื่นจวนลูเอติโปเตเซียนโซเรียเน่อโมเนียโบรไมซาดอสิ่งยามา
chlorohydrate, bagasi haisa do sewa mia, sengyin se ne, e se mia achi eto mia do, acha sewa a miu miu go, a mia de se ma yu to lang be yade. Jano an e pie, doi, dele, si, wan, sa di mia go, microscopia se se ga, shoga shapwe be yade da wingole, shu yade, tobyele, shasha papa nila di huso nide a lot kugole, lo yade, shema, asa saya nyin san ne de, luna mia a, ไปเพื่ออาสาคงไปยาเจนเพื่ออีอลงคักแค่บีนั่นแน่เต็มหวยตัวอลุดคู่เพื่อตัวเลยมาจามีมาเป็นทั่วอลุดกูจวนเจนสวาลงในลาเก็บบาดีทั่วลงเงี้ยเจนจะนอนดีลูน่ามาจามีกูเลยจิ้วสุดเต็มเต็มไปยาดีเสียวันเดียวนายอยู่ตัวดีเนื้อเรื่องจะนอนก็สาววันก็ลูน่าสาวมีกูตัวยี่จิ้วสุดเสียไปยาดีเย็บบุยอาเพื่อเจ้าอย่างมีสุบากะ จะนอนลูกไก่ปีไหนดีลูกหูตัวมีอะไรจะอาเตยไปเอาเงินกูยี่ปีนี้ยาดีตัวพ่อพี่ดาวดาเก็บเงินได้ยิ่งใหญ่ยิ่งแข็งใจอ่ะตัวกูรังก์จะมุดทายสังยาปีนี้ตัวลูกมูนี่พี่กูตายยี่ลงเงินด้วยเลยจะนอนวิ่งยาวสังยาปียาดีอีตัวพี่จะนอนดีลูน่ามีอะไรอากาศร้อนลงเงินยาดีสิลาอ่ะสิยงปียาดีตัวอ่ะเจเน่กริกเกสเน่แล้วพี่บอกลงเงินกระซาลาอ่ะ อาเป็ดใจโดนเจมพิวยาดีตัวอัดจัดเจมบ้าเป็ดดีพี่เอาไว้ช่วยแม่เนี่ยกับแม่เรื่องตัวนี้อัดจุยอยู่ป้าวินสุนัยยาดีเสร็จจากเสียงแม่ชิลูน่าแม่เนี่ยเป็ดใจอยู่สาวแม่แม่อับยาเย่เกจาวาดีเช่นสาวแม่กูพลายเลยเนี่ยมาเก่งดีแม่กูทำมาเก่าอัดได้เป็ดเกมแม่ดีเจ้าแม่กูตาด้วยใจยาดีแม่อาเป็ดตัวกูตัวนโปเลียนจูเลียสซีซาร์ตัวมาหอเลดี้กอล์ฟดีบ้า ซาโต้ทำไมถึงเทียนชาจอจ้าเกิดปกุมยาเอพีอัดเทียนยาวในจ้าโต้ใช้เวทนาเชื่อมยาอีจีจี้อาเจ้ามยาโกดาเชื่อเลยสิจ้าอีทว่าเอพีมีมาด้วยบ้าอาจารย์แม่งแก่ตัวอาจารย์แม่เนี่ยนิสัยที่อาจารย์แม่โกมูเชื่อตาเจมไม่พูดจ้าเบ้จะนอนล็อกลียาเสียงในนิทานเขียดีกาลาอัดเวนเชื่อแก่ตัวตัวโกตัวเทียนชาจอจ้าที่ปกุจิตอูเอพีอัดเทียนยาวค่ะ ปวิมยินดีต่อลูน่าหูยตะขามาไม่ด้วยผู้เก็บบ้าอแม่ใจพอบยายามีสุบากาใส่กระเซงกระยาเพียบหูมีดีอลงตนาเสียกาวมาดีตัวอาลีลามีสุบากาหน้าสาวใส่วันจ้าเจ้ากาวดีกูเลยด้วยยาบาดีใส่เวทนาเชียมยาอาสนิทจ้าลีลาจินดีลูกใส่ตะบาวาอีทูชาเซนเจตอลูเวชเชียมยาโกนายนายชุดชุดน่าเล่นนายดีมหอบาลาลอชลียาใส่จ้าใส่ยงดีสกอตแลนด์นายงานด้วย แค่อเมซอนอโต้ตัดสองเนี่ยอกางสองตัวสี่ยงจีพีดีสี่ยงอันนี้พี่กูตายอยู่ไม่ยากนั่นด้วยดีสี่เวทนาเต็มยากูตาอุซาเป็นละแค่ตัวเลยเพราะว่าจังกูจังจังมาแค่ไหนเว้ยสี่แปงกูแปงพี่บีเชื่อใจเย่สี่พาวเปียนตัวทุ่มยากูเลยละแค่กูตาไปบาดีเสียงมวยจีตาตัวพี่ตัวกูตัวตัดเตียงอาทุกข์ตัวสี่วายลงเงินเชื่อใจตัวตาอุกเลยสองช่องขยะตัวพี่สี่พาวเปียนตัวดีไม่เกิดตัว มีตาสุดยอดนามยานเนี่ยแต่สามเมตต์ลิงยาวจ้ากูจำไปเย่เชื่อใจเสียอยู่เปล่าตัวแกตีไม่ยากเดียวซาตพี่จะเอาเงินส่งจ้าทุกข์ในจงลาแกตุ่มยาพี่ดีแต่แกรอเพราะว่าเนี่ยเพราะว่าป่วยจริงอีจีมาจีนแทนลุงลาโตพี่ในหมู่จ้ากูมาแค่ไหนด้วยใส่กระเซงกระยาพี่ตัวยาดีลูตามยาตาพี่บาดีอีลูนามยาอาชอบกับเจ้าแกอังกูตาไปเย่เนี่ย เปลี่ยนเลยทุกทางไปยีในยันเล็บกัดท่าดีเย็นได้จีอัดด้วยมาทักขวาตัวดีมูลาลูกเอาไปสีปะเวนเจนหายปองแมนเปลี่ยนยืนในทางกาปะว่าเสบวยเดสั่นละใจไว้วันนี้ซาดีโดดีเจ้าจ้าเก็บเงินเนี่ยตู้ลูกพ่อไก่แผ่นยาอีอดีกาฮีแมนแผ่นยาพี่อีแต่ถ้ายังพูดชีลาต่ออัลลูดคู่พี่บาดีตู้ต่อเลยเย็นอัลลูดเทรนเป๋อันนี้ดีเลยชีนีบาดีลอชลียาเสียงชีลูนามยาเรมา จะนอนแต่งย้อนเสียงพี่ไม่เคยดูดออกมาจอสเปลียสูดูพี่ดีลูรังก์จอดีหูตีนี่จ้าตออีลุงเงดีปุ่มปุ่ยเล่นเล่นพี่สุดแต่ตีตาพี่ยาอีสักหนึ่งสักท้าตีเป็นไงนี่แต่เสียพี่ออกมาก็ตู้อปอจะนอนกูจินซาตียาทากันมีบาดีจอสเปลียดีลงเกตองานนี่ก็ตู้นิวังกวยอาเลบินยี่ยวอัตเตตเคดูพี่ยาสบุญมุจูลงเคยดีอาเชนี่ยี่ยกู ลีลาไลตีอะค่ะอพยจูลงแค่ตัวอปอนายควรลดนายเสียชีติหูจะนอนเทมีบาดีจะนอนเนี่ยเปลียดี
ijangu, maja kana saga samijadi. Say yoga de mia a, guta ya nai, mimi ama, mimi a pie, mimi I ane de mia ne, ata de mia go, a man a dine topo biobiala a, a be long so ya di pia, jacule, genole, blaya a, a man dine biobia a, she lam yang be lodi, blaya gale, a man dine be, topo biobia di, at that can doya do lunga di, blaya inama a, so ga kedi, the ni bioya lenye, เตยตั้วตุลุงเงเตยเม็งคลีกตุอาลักษณะอองอะเตอาธรรมานิภิโกฐิเลยอกสอกาเกจินภิอีอีสอกาหมู่ติเปลยาอาอคัดอะตันไส้ลุกโกลุผิดตั้วสิเกเตเปลยาโลโยตาผ่องแมตอลุงเงเตยอกอภูอีอะภิญโญเนจงยะเดอะคายีแก่ตุผิดตั้วไนติโกนาเลไนลောက်ปาติญีโตเปนผิดสิตะยายงกะรอตุอาอะเปชิติหูซงผิดติตุดอเล มีบาสวยมิวตาเจมยากะอไลกองทะเพมูมะแมนดอไส้ป้ายไส่งาอาแน่หมู่โกอจองปุกาลอชลียาเซตตะซะเซยงโกปูเกเจนเพอีตุบวะอีนอกป้ายเนยะมยาโกอีเซยงไนเปนกုံลွန်ยะเลมีဖြစ်ပါတယ်เตตะบันตัตตะซงคันตวายะมิอีอะเป็ดดันติจีมาลွန်ยงมะกะตะยาญาตามูมะชิหูจนอเทนเตตุดอเล กายแกนเชนเปลยากะรอช้าแม่ติอะเป็ดดันโกยောက်จ้าปีตาสวาเพลักขันเกเตอีอัจฉะติแลตุอปอจนอเคเมนตวาอองซ้วยส่องแค่ติอัจฉะตะแช่เป็นဖြစ်ပါတယ်ตุโลอะเพียမျိုးเนี่ยตุโลเนียမျိုးနိုင်မြည်သူမှပျော်ပျော်ရွှင်ရွှင်နေနိုင်เสียမှာရှိပါတို့တော့လဲသူဒီစေးယုံနိုင်ကျင်းပါတိပျော်ပွဲရွှင်ပွဲများနိုင်တခြင်းဆိုတိတနင်းကုနေနေတိုင်းဖျားရှိခိုးကြောင်း နိုင် ธรรมะเตตะเชมยาโซติลาเซนจิมาติกาปวยมยาတွင်สกอตอမျိုးသားမျိုးဝိလိရှိသည်ဒူပုံခါစီအဝတ်ကိုဝတ်ကဥဆောင်၍ကားလေရှိသည်လူပုံကတုတ်တုတ်ခန်းခါအရက်ပူပူတို့တစေလဲလော့ရှ်လီယာစေယုံနိုင်လုံးသမျှအာကစားပွဲများတွင်တက်ကြွစွာပါဝင်လေရှိသည်ဤကဲ့သို့ပါဝင်လာမှုကြောင့်လဲသူနှစ်ကျွန်တော်ပိုး၍ယင်းနီးလာရခြင်းဖြစ်၏ကျွန်တော်သည် အာကစားပေါင်းစုံကိုမျက်နှာတို့ဖြစ်သည်ထိုစဉ်ကစေးယုံ၌နနက်6နာရီထိုးလျင်အိယာမှနိုးသည်ရေခဲသည်မြအေးဆက်နေသောရေဖြင့်မျက်နာကပြားကတိတစ်ခါနာယီဝက်ခန့်ကွင်းတစ်ပတ်ပတ်ပြေးသည့်၄ချိန်ခန့်လုံသည်အာကစားတစ်ခုခုကိုကစားသည်ထိုအလုပ်များသည်စာသင်ကန်းသို့မသွားမီကျွန်တော်နနက်တိုင်းလုံနေကြဖြစ်သည်ဤတွင်ဂျော်ဒီနှင့်ကျွန်တော်နနက်တိုင်းဆုံမိကြသည် ဒီနေ့ကစားသည့်အခါကစား၍ဗလီရိုက်သည့်အခါရိုက်ကြသည်ကျွန်တော်ចောင်းအားသည့်စနေနေ့မွန်လွယ်ပိုင်းတွင်မူသူနှင့်ကျွန်တော်မကြာခဏဆုံကဘောလုံးကန်လေးရှိကြလေသည်ကျွန်တော်အဖို့တော့သူသည်ခင်စရာကောင်းသည့်လူငယ်တစ်ယောက်ဖြစ်နေသည်ပျော်ပျော်နေတတ်၍ထက်မြက်တက်ကြွသည်တာဝန်သိစိတ်လည်းရှိသည်ကျွန်တော်ကမခိုင်းပါဘဲနဲ့ကျွန်တော်ဤဝေယဝစ္စများကိုလည်းလှုပ်ပေးတတ်သည်ထို့ကြောင့်လည်းကျွန်တော်သည်သူ့
န်တင်ပြခဲ့သည့်အထိဖြစ်ခဲ့ရပါသည်။တနေ့တာလုပ်ငန်းပြီးလျင်ဒေါက်တာကေဗင်နက်သည်ဘီလီယက်ထိုးလေးရှိသည်။ဒေါက်တာပီတာလာ၍မကစားသည့်ရက်များတွင်သူသည်ကျွန်တော်အားခေါ်၍ကစားသည်။သူတွင်ကောင်းပေဆိုသည့်ဘီလီယက်ခုံရှိ၏။ကစားပြီဆိုလျင်သူကကျွန်တော်အားအမှတ်20အသာစီးပေး၍ကစားလေးရှိသည်။တညက်နေခင်းတွင်ဘီလီယက်ကစားရင်ကျွန်တော်ကဘလဲယာအကြောင်းစကားဆမိပါသည်။ဘလဲယာရဲ့အဖြစ်ကအတော်ဆိုးတာပဲဒေါက်တာ။သူ့ဘဝတစ်လျှောက်လုံးလော့ရှ်လီယာဆေးရုံမှာနေသွားရမယ်ဆိုတာအတော်ကိုမလွယ်တဲ့အဖြစ်ပဲ။အင်းဟုတ်တယ်။သူသည်သူ့ကျူတန်ကိုမြေဖြူနှစ်ပွတ်နေရမှာအလိုက်တင်ပြပြောသည်။ဒါဆိုရင်မင်းအနေနဲ့တို့ဆေးရုံကိုအလွန်ဆိုးတဲ့နေရာတစ်နေရာလို့ထင်နေသလား။โอ้อะตุลโลรอมะเทมาบุขะมะตึกโกก้องเนอะอป้ายฤอะญาจิชิบาระดาใบแมกะบาลอกะเนอะอัสสะตวยเป็ดออตะไดจี้ฤกาทาดาตะคูกะชิเนเดมะห่าวลาตะไดกะอะไทอะเลี่ยวดอยีมั้นเจ็ดตะคูฮุโกปี้วะออหลบไปเนเยเลห่าวบาระขะมะดาใบแมเบลยะอะตั่วจารออะตุลโลต้วยโลเมียบุเทมาระดีก่องลีฮาเต็งๆมุ้มวยชิบาระขะมะตุอะเพ็ดกะตอตอโกซูบาระตัสสายาอานาบายฤซีအတနာခံစားလေးပါလေတင်းလို့မရနိုင်တော့ဘူးလားခမညာငြိမ်စိတ်သွားသည်ဒေါက်တာကေဗင်တန်ကသူ့အပေါ်နှကန်းကိုပို့၍ကျွန်တော်အားကြည့်နေသည်သူ့အကြည့်သည်ထူးခြားသည်ဟုထင်ပါသည်ထို့နောက်သူသည်တစ်ချက်မြပြုံးကဘီလီယက်ဘောလုံးကိုထိုးရန်ခုံထက်သို့ခါးကိုဂုံးလိုက်သည်
เซมูกเลยงารู้ไม่สวยเลยเปล่าย่าฮะลอชลียาเซียวมาเนียร่าเซียนพี่บาร์เรกว่าเปล่าย่าอีกิซาดีอีมัดเชพเชลแลมเปกตัวบาดีโดดเลยจะนอนมันเจนะบ้ามีตัวเป็นพิเศษจะนอนก็รอเปล่าย่าอาเซจันตามูชีอังจะอาตัวเย่เศร้าเสียวเมียเศร้าเสียวไปบาดีเปล่าย่าจังเปียวมีเกจ่าพี่ตีนาแต่เดี๋ยวไปอันนี้เงี้ยจะเรียนพี่ดีเจ้าจ่าพี่ตาเดียว ลาวอยู่มีเปล่าจะตัวจริงในตัวเพื่อจะนอนมีดาลูน่าเขมียาเล่เลยอยู่ซีซีจิชูบาดีทุน่าแค่ไหนไหนทางงานซาจัดดีทุนยากะข้าแรงเธอนับจากตัวเพื่อจะนอนซาจัดปีเจนด้วยยาสตันนายทุลุนิเนเบบีลูน่าสั่งมีบุคคลในตัวจะนอนเว้นตัวเด็กค่ะยาสั่งอพยพการีเดียวโอวาเดนพอนิติโกจุยาดีเสียงทงเสียงยาตัวดีอาการมั่งแต่ไม่เข้าตัว ลูน่ามีกูตาสั่งยาตัวเพื่อเอ๊ะแม่นอเลการีดีอัตตาคนเสียจอบีมั่วใส่หมวยผิวผิวเน่สกอตแลนด์ตามหัวตาจะอุปเชติอัตตาจีบีผิวเย่ข้าอันนี้เงี้ยกูเนี่ยบีผิดตัวเลยลูกาโร่ตัวแลนด์แลนเซนเซ่ผิดเด้เนี่ยป้าง้าเซนนี่ป้าเนี่ยชีเก็บีตัวดีจะนอนนี่สองมีได้ตัวเนี่ยยังกูกังกังมันมีเงี้ยดีมายาสูตัวเราชีบีหูเปล่าเลยชีดีจะนอนยาวตัวเด็กค่ะตัวดีโอวาเดนต์คว้าเทบี จะนอนหลับกูแลมไปดีที่นี่เนี่ยจอรีพยามีตั้งใจเนี่ยตู้กูแค่ไหนแบบคนเนี่ยมาเทท่ายาเลยจะนอนตู้อาจะแอนต์ออจีเนี่ยมีบาดีเปล่าอยากกูแค่คนเนี่ยเทท่าเลยเฮาล่ะเอเฮาเจการีกะกางเงียบยาดีที่กางตะแกกูสู้ล่ะจะนอนน้ำเลยในอ่างพี่ยาดีอีสาวอีแค่ไหนแบบคนเนี่ยมาแต่ในกาลงไปมีเอาแค่พี่อีอพอจีจะนอนอาลายเวนเอาเปล่าในลาล่ะตู้ดอเลยตุ้มยันทาจ้า โทรเทงโกจะนอนแล้วมาขานายโนบ้าแอนออเจนใส่มากางเจนโอเพจะนอนดีมีบุคคลไหนมาโอบาเรนควักโอเป็นชามาทาเก็บบ้าเอเกย์ยุ่ยเปลี่ยนนิทายมากางเพื่อนดีสุบามูอีโอบาเรนโกตั้งเชนใส่ชีไปเลยมีอาสาวเส้นจันแลนจ่ายจะนอนเสียชาวลานิคายด้วยน้ำมาการีกาอพยพรอไล่ลาบีจะเจอจออคอนดีจะนอนลงว่าขยุมาใส่เลยยุ่ยเป็นมัจจี จะนอนดีและเทมาตอบเพื่อแต่กาจีกูพูดงาอาการคนในเทตัวเวลาดีอาการในเรื่องเมาเมลเลยเสียอีปากออกมาปีปีเปลี่ยนเปลี่ยนไม่มีญาติเพื่อแสนตัววาวาพี่ในกายเรื่องจะนอนเสียนภาษีตัวเปลี่ยนแทนตัวเสียนเพื่อและดีที่เช่าเวลาดีควาเทมาโอวาเดนปุบุมยาจะนอนมีลมยาเทตัวเวงกงดีจะนอนมีมีกูมีมีมหานายเสียนเพื่อแต่กาสีตัวล้วนถอดตัวดีแต่กาดี เจงกันเองมีฮีกาไปตัวดีเจ้าที่แกงที่เอาลูกพี่ตัวดีอาการข่าวโมเรชิแมนลงกาเอาเปล่าคลีมาเวลานี้ที่เลี้ยงดีมองว่าจะนอนอันนี้ก็ยินดีในยาบีพี่ดีจะนอนดีจังมาเผยกลางดีเป๋อันนี้สีตัวโจ้เวลาเจมพี่จะนอนมีมีเราไม่ไม่ว่าตันดีเปล่าอีมีนาทากูยินยงมีพี่อาเจ้าแทนใส่ผ้าเปียในบีพี่จังติดตาดีตัวดี จะนอนสีตัวเปลี่ยนเวลาบีและเทกับแผงกว่ากูรู้อยู่ดีโทรน่าแผงกว่าเพี้ยจะนอนกลางกูใหญ่ดีจอรี่เฮ้กะจอรี่งาโก้ไม่แม่ไม่บูละงาไม่ต้องเงยเจนเลยตัวดีปาจะเข้ามาเปลี่ยนไม่เปลี่ยนจะนอนสีเปลี่ยนลาเปลี่ยนดีจะนอนอจีอเจเจ้าอยู่ตรงหลังมีบาดีเสียงเอาตะคุลองด้วยแต่ตีแต่ชาเควยอัตแตนลองเอาสนิทจะจับยูโรทาร์ด ยี่ใจแค่ไหนลู่แต่ยังเว้นไม่ได้อายุเดียวเนี่ยในยาวแทบไปมีในเจนเพลเลยดิจะนอนมีเงาเหล่าแต่งกงให้ยี่อ้อสิกามูอาสังปากกาจ้าไหนมีมาเข้าบ้าเจ้าใส่เพ่จะนอนตะโกลงอีสันเนี่ยดิแผงกว่าเพ่เอาเข้าแขนยาเย่กวยตัวตัวแต่ยามาตุยสามยาดิจะนอนเลยเป็นปอดูแต่บ่าวเบาจ้าเลยเย่ชีบาดิจะนอนอันนี้เพ่ไม่มีกูไม่มีเอเบียนแทงกากวยยงมาเด้อบ้า อาชาป้ามาเล่าเสียไม่ชีรอบ้าจะนอนดีจะนอนสีตัวลานี้ต่อเปล่าอาและตีเพียจะอากงจงอยู่โทรไลดีจะนอนและตีจะเปล่าดีจะยังได้ยังพิจารณาต่อเลยติดปีไม่เพียวมาจะแก่รอเลยจะนอนดีอายุอมูพี่ปีเปลี่ยนเวลาในดีนาดูดกังกูยินสายในยาดีลูกที่ยังเนี่ยดูลาบาดีจะนอนกูจะนอน ใจเย็นใครเย็นกางตัวจะอู้หูไม่เปลี่ยวเย็บอ่ะอาแม่ใจหัวแข็งยามีสุบากะจะนอนกูจะนอนนักข่าวโชคเจมิลาอ่ะแต่ดีเนี่ยดีเพียงยาเลยชีเก็บบูบาดีตัวจะเสียเลย
จนอดีเสียดด้วยหมู่ท่านแค่สิงห์มิมิโกมิมิกาเกวนายเอตัวต้องยอมอดีปัญญาเมียโกเสนอจะเต็งจ้าเก็บบุบาดีการก้าวทางมาตะเพียบีเดนังเงี้ยอีเงี้ยนั้นละเวชเชียนเซมิฮอนเนี่ยเพียเดมอมิลิมัสบอร์เรจินนี่เกิดเพียตัวเนี่ยจูมาจากขนาดละเวชทูเก็บบุบาดีเซมิฮอนทำมาเต็งอยู่แค่เดียวอะคุมาเบอะโตชายตัวเนี่ยบาดีจนอดีเบลียอา อาการมันแค่ไหนตอนไหนเดี๋ยวมีความท้าดีแบบแบบเลดี้พี่ชาวกาอยากแบบเลดี้พี่ไม่มีอะไรทุกอย่างดีมาเรื่อยกูดีเปลี่ยดีตุกูตุกากเวจิไม่เปลี่ยวเว้ยสุดเด่นแต่เสียดตัวดีอะคู่เฉยที่จะนอนตุกูยัดตัวอ่างมาหาไหนดีตามแม่อาพี่ตัวดีจะนอนแท็กคงอาจีตัวพี่อีอะคู่รู้ตัวเลยมาอยู่ตัวในเชิงเว้ยอะจอมยาดีตามแม่เฉยแท้จะจัดตัวยี่ท่าจ้าในเด็กพี่ยา อันนี้สองต้องเล่าชามุมยาโก้ดูนายตัวเฉยในสิ่งที่ตัวพี่ยาอะคู่เฉยเว้ยตัวดีจะนอแทะอาซาปามยาสว่าอาตาเลียสิ่งที่ตัวดีจะนออาเลี้ยงยืดเลี้ยงยืดทูดีตัวเลี้ยงยืดเลี้ยงยืดทูไรตัวและตีจำยาดีจะนอโกมาทูมีเลี้ยงกูตาทูมีดีแต่เพี้ยเพี้ยเนี่ยตัวดีจะนอโกอาเนปพีลาดีอาตีเกมันนี่ดีมีนาทา ทำไมนายเต็มยาพี่เนี่ยติดต่อได้เนี่ยเปลี่ยนแทนตัวแต่ชุดเดียดีต้องลุกเช้าเช้าไปกางหน้าบ้านดีจะนอกางดีมูนอนนอชีวิวเวพี่ลาดีเสียดีอ่ะอ้ายเองกงแขนตัวดีเนี่ยแขนซ้ายดีตัวดีจะนออ่ะเจ้าเป็นลมดีตะโกนลงกูมาอยู่เจ้าเป็นบ่ตัวกางเป้าไรดีแต่ดีเลตโลมูเวตโลพี่เนี่ยดีจามาเป็นตัวละเช้ามีกาจะนอเลเวนอ่ะเนี่ยท้าดีกูแต่ดีพิวมีบ้าดี จะนอนอีเลชูเปลี่ยนดีที่สุดสุดเพียลาดียงกันเราชานี่ตัวเลยอัตชูจะลาดีจะนอนยังสิมยาเรื่อยตู้นี่วันกว่าตู้ดีเลเวนยังเนี่ยดีปองโกมียาวลาบาดีทุกสักการบ้านอัตรีมาเป็นแต่กาบเป็นตัวแตงโกจะนอนจ้าลายาบาดีเอ็มแม่จะคู่แม่เนี่ยดีเนี่ยยังล้มยากะการีดีลูน่าสร้างที่ยาวเนี่ยจูจะรอฮอตตัวเวลาดีโกยินลายาอี การีดีจะนอนนั่งมาไล่ยืมเวลาไปอากูอันนี้ตัวจำดีมาไล่ลาเจมเพียอีโทน่าจะนอนตรีมีตัวบาดีโทนี่ก็จะนอนกลางมาเจียกูเจ้าจ่ายเก็บเงินแดงกูได้เสียใจชอบไปเกียดีโทเดียร์ยี่มาอยู่มาอากูที่ชินีบาดีดีเสียบ้างตัวจำเนี่ยเลเวงานานี่เดียเพียอาสาโกเป็นกลางสวามมีอยู่ไหนมาน่าละตอนนี้ตอนนั้นเดือนจะนอนดี ตั้งแต่ตัวน้าเป็นเสียงในพิลลมีดาวดาสโตรแมนอีฮอบยาวไปตัวเดียวเองเสียงเหมือนจะมาแล้วเละใจชาวลาเกดีโทรใครด้วยแต่ยังจะนี่นกสลายตัวแต่เจ้าเล่จีมีบาดีจอรีพี่บาดีตัวดีจงกายกับพี่แล้วยืนนกสันในเจมพี่ตัวอมูยามาโฮยเคงอาโลเป็นเคมินนี่โลเป็นกลางนาบาดีตัวดีเยสซองในตัวจะนอนทันตัว ดีชาลาบีแล้วกูสวยยี่อายาปายาโนซาดีนี่ก้าวยังล่ะด้วยอะไรวันตาเลยตีกูวันตาลาบีจะนอนขมยากูทูมีเจมีรามาก้าวมูบีอาทำไมขมยากูจะนอนหน้ามากูอะคู่หลุดเลิกด่ากันเลยมาก้าวมูบีอาจะนอนตุ้มยันนากูจ้ามีจีนีบาดีตัวต่อเลยใส่เทก้ามีเนี่ยแอนอาเต็งสิกามูขับยังยังขนาดนั้นสิกามูเปลี่ยนเปลี่ยวปุ่นตัดดีชีบาดีดี งานเสร็จมาเก้ามาบูจอรียาแต่แกเปล่าหรือเปล่างานจะได้เลือกพี่ไปลงมีหรือเปล่านางกูทำอยู่ไปรอมาทำอะไรต่อบ้าบูโทรน้าไปด้วยจอรีดีจะนอนอาตัวเน็ตเจนเน็ตกระซาบูไปเลี้ยงยายบูมาจากขนาดลาโคเลชิดีเสน่ห์เนี่ยยาวเลยเงี้ยเลยบอลงแกบูจะนอนกูสร้างในดัดดีตัวต่อเลยลอสเลียเสียงนายคิดถ้าขนาดนี้แทนแค่ยาดีน้าไปกาลาดเชาโล ตู้เนี่ยวุ้ยเนี่ยบุแต่ดีท่านเนี่ยดีอ่ะแม่เนาะเปลี่ยดีมวยเจ็บเป้าพอชีตัวมาเหอตู้มีบาอีตู้ดีตัวตาเพี้ยตัวบาเลี้ยเนี่ยตู้ด้วยน้ำมาเดียวชีดีหูยงจีสวยแลนี่ตัวพี่บาดีเจียงแกตัวตัวลูซาเดียวอปอร์เรเปิดตัวอาคามายงจีเสียชามุมมือชีเอาจะเนาะติงแกสาวกางกางยากแกบีบีหูเบียวเจมีบาดี